สาดลานดาดพื้นขจีด้วยเจ้าปองเขียว แสงพระธรรมสาดเกี้ยว ความแผ่นเจ้าพื้นไต ให้ผู้เห็นดวงธรรมสำอุราสดชื่น คือดังพื้นพรมห้องโลกาเจ้าโลกลมสุมเสมอด้วยน้ำมันฝนย้อยเจ้าหยาดลง มื้อนี้โยมผู้เป็นอ่องได้ตั้งแต่งศีลทาน ก็เกตการกองบุญให้เกิดคุณหนุนสวย อาตมานี้นั้นกะแสนที่ดีใจด้วย โมทนาให้สมมาตรญาติพี่น้องทุกถ้วนหน้า กะคือดำเจ้าดังกัน เจตนาทุกท่านนั้นบ่ผันแปรแปรปรวน หวนลำเพิงลำลึกต่อพระธรรมเสมอหน้า จึงได้มนต์ฟังข้าเทศนาไพโพธิ์โสติผลเกิดแล้ว พระคุณแก้วแก่นพระธรรม สาพรัสสัง ธรรมรัสโส ชินาติ รสพระธรรมนี้เลิศล้ำยิ่งกว่ารสทั้งปวง ดวงหทัยพรหมแสงเลิศวิไลใสเมา ขอให้สาธาเจ้าภูมิในใจสว่าง ฟังแต่สิได้กล่าวอ้าง นั้นเป็นความต่อคดีนั้นละนาม สัตตาโยม โอ้ย โอ้ย น้อม เจริญพรทุกถ้วนหน้า ประสาทานสาธุชนหมดสู่คนที่มาฟังเทศนาวันนี้ โชคอีหลีจังได้มาเห็นหน้า อาตมาก็วิเศษได้มาจวบ จังว่าเจ้าและข้อยจังมาได้เจ้าร่วมบุญนะ ขอขอบใจทุกท่านผู้ฟังเลสนาก่อน บ่อาวรณ์นำเลยอันเวียกงานนอกการบ้าน หยุดกิจการเซาเว้น มาบำเพ็ญบ่ว่าบุญ ใจเป็นบุญได้ฮู้เรื่องพระธรรมความเทศนา นับว่าใจเจ้าแก่กล้า สิเกิดค่ามหาศาล ผลของศีลของทาน สิมากมูลพูนเพิ่ม เสริมพลายเต็มตั้ง ปารมีสิกล้าแก่ พาพ่อแม่พี่น้องให้ตามมองส่องพระธรรม แสนประเสริฐเลิศล้ำ ขอให้เกิดอานิสงส์ จิตจำนงประสงค์บุญให้เกิดคุณหนุนช่วย ผู้ที่มรณะมวย ให้สมใจเจ้า นึกอ่านดวงวิ วิญญาณได้ฮับฮู้ได้สู่ขึ้นส่งสนอง ขอให้ไปสู่ห้องสวรรค์โลกเจ้าเมืองแม่น เถิงสุขาวดีแดนละเทพไทยเถิงเถิง นั่งอยู่เถิงสวรรค์ฟ้าเทวดาหุ้มเฮีย สมกระใจนอเที่ยงแท้ ผู้ทำสร้างให้เสินบานนั้นละนาม สัตถาโยม เอาละ ในตอนนี้สิได้เริ่มในเรื่องเทศนาเรื่องนิทานก่อน นำคำสอนพระสัตถาศาสดาองค์ล้ำ ล้วนเป็นธรรมที่ตรัสไว้ พอเป็นแนวเผยแผ่ให้แก่ญาติพี่น้องผู้คาข้องเจ้าบ่วงกรรม บัดนี้นั้นสิได้สืบต่อในเรื่องของใต้ห่มผ้ากาสาวพัสตร์ หรือว่าคุณของผ้าเหลือง คุณของพระรัตนตรัยเป็นต้น ในที่ผ่านมาอาตมาภาพได้แสดงไปแล้วจนฮอดเรื่องตอนที่พระนันทิยะนี่นั้นได้บวชและได้ศึกษาพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า ได้ออกธุดงควัตรถือกิจวัตรเป็นประจำในการออกธุดงค์เที่ยวตามป่า ปาให้สองพ่อแม่เฒ่าอยู่บ้านอยู่เฮือน บ่ได้มาเยี่ยมมายามเป็นเวลา 15 ปี หลังจากนั้นเกิดการเปลี่ยนแปลง พ่อกับแม่นั่นจากที่เคยเป็นเศรษฐี ถืกคนลูกหนี้ทั้งหลายนั่นบ่ใช้หนี้ ถืกลูกน้องโกงเอาเงินเอาคำทรัพย์สมบัติเบิดไปจนเป็นคนขอทาน บัดนี้นั่นมีข่าวดีหรือว่าข่าวที่บ่ดีมาแจ้งแก่พระนันทิยะ จากพระธรรมบาลที่เป็นหมู่กันที่ไปเยี่ยมบ้านเจ้าของบ้านเกิดเมืองนอนบ้านเดียวกันนั่นมา มาแจ้งข่าวสู่พระนันทิยะฟังว่าพ่อกับแม่นั่นเกิดทุกข์ยากทุกข์ขมอด ไร้ทรัพย์สินสมบัติทั้งหลายก็หายเกลี้ยงไปจนมื้อนี้ ซุมื้อนี้นั่นตกกลายเป็นคนขอทานขอข้าวเพิ่นกินดามมื้อดามวันไปว่าซั่น พระนันทิยะได้ยินจั่งซั่นก็ตกอกตกใจ เอ๊ะ คิดจั่งใดน้อบัดนี้น้อ สิกลับเมือจั่งใดก็ต้องได้กลับเมือแน่นอนแล้ว ในตอนนั้นตัดสินใจสิคืนบ้าน สิกขาไปทำงาน สิกไปเลี้ยงพ่อแม่ เบิ่งอเนกอนาถแท้เจ็ดมื้อตั้งแต่เดิน ไปฮอดทางสองแยกจึงหยุดคิดทันที เส้นหนึ่งไปสาวัตถี เส้นหนึ่งไปเชตวัน อังกะใจหมองมัว ไปทางขวา ทางวัดขวา ทางเฮือนไปอยู่ซ้าย ตัดสินใจยืนเลือก พี่น้องเอ้ย ผู้ที่ฟังอยู่นี่อดพ่อบอกให้แน่นะ ว่าสิเลือกทางใดนั่นทอน ในตอนนี้นันทิยะ ด้วยความลังเลใจเจ้าของ ว่ามากลับมาฮอดทางสองแยก ระหว่างแยกข้างซ้ายแม่นไปทางบ้านเจ้าของ ทางบ้านเกิดเจ้าของ ไปทางขวานี่นั่น ไปหาพุทธเจ้าอยู่วัดป่าเชตวัน ตกลงว่าสิไปจั่งใดเนาะ พระนันทิยะสิตัดสินใจกลับเมือบ้าน เมือเลี้ยงแม่เจ้าของ เมือเลี้ยงแม่เจ้าของ แต่ว่าคันเลี้ยงเป็นพระนี่ก็ย้านมันผิด ก็เลยว่าสิไปขอบสิกกับพระพุทธเจ้า สิไปลาสิกนำอุปัชฌาย์อาจารย์อยู่วัดเชตวัน จั่งสิกลับเมือบ้านเมือเฮือนเจ้าของ ไปเลี้ยงไปเบิ่งพ่อเบิ่งแม่เจ้าของ ดังนั้นแล้วตอนนี้นั่นกล่าวถึงสองเขือเฒ่าผู้เป็นพ่อกับแม่ สิได้พรรณนาเป็นกลอนยาวๆ ให้ญาติโยมเฮาได้ฟังสืบต่อไป บัดนี้ โลกสงสารเฮานี้ บางทีดีบางทีชั่ว มื้อนี้หัวอกอาจสิไห้ วันหน้านั้นต่อไป ผู้เที่ย ทุกข์ในมื้อนี้ มื้ออื่นก็กลับมี ผู้ที่มีมื้อทุกข์แม่นผู้ใดสิฮู้ เป็นคู่เขาอันนี้ วันต่อไปอาจเป็นศิษย์ลูกศิษย์ในมื้อนี้ วันหน้าหากแม่นครู บ่มีไผทราบฮู้ดวงชีวิตและชะตา เจ้าพญาองค์กษัตริย์อาจพลัดพรากเมืองบ้าน ก้าวเศรษฐีสองท่าน กลายเป็นคนขอทาน อาศัยบ้านเพิ่นอยู่ น่าสงสารเอ็นดู ทั้งรถเฒ่าแก่ด้วยละซวยหายในสาง เคยอยู่ผาสาทกว้าง คุ้มครองกะถือนับ บ่เคยจนสินทรัพย์กะมากมายคนใช้ เหตุที่จนคนให้ เพราะเขาโกงตั้งหลายอย่าง อีแม่เอ๋ย ลูกจ้างตั๋ว ลูกจ้างต้ม ยืมหนี้บ่ส่งคืน เว้าไปหลายคือเว้าพื้น เบื่อเปิดนายหาเขเข็บ เจ็บหัวใจ พอปานสอนมาทางแท่งกะใจแป้ว บ่อยากเป็น เพราะมันเป็นไปแล้ว บ่อยากเห็นกะได้จวบเด้น้อ ลูกกะบ่เต้าหลานหลอนกะบ่มี ลูกนั้นเมียบ่แพ้แล้ว สัมผัสหนีไปบวช แต่ปีสวดข้างพ่อวอ บ่เคยของละเต้าหัน เดี๋ยวนี้นั้นพ่อกับแม่เป็นคนทุกข์ทน โอ้ย เลยเป็นคนขอทาน เพื่อประทังแลงเศร้า มือถือโปขอข้าวเสาศาลาส้นไตลาง เมียกะมัวผัวกะฟ้าง แนวว่าหนังไก่หวย พร้อมสิหวยเข้าสู่คุม แฮงเกตไปพัดแฮงกลม ปานกะสมหัวเด้ โอ้ย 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 เสือว่าขอคนกิน ผู้เพิ่นสร้างกะยันเย้ย แนวว่าโตเคยได้ อันเคยมีส่ำขี้ถี่ ถึงข้าวโตบ่มี เขากะขี้ถี่ตอบบาง บ่จักอ้างละเก้าจา คำแลงมาฟุ้งยุงหิน อันเบ็นตอมพอปานหา ผ้าบ่หามุงบ่เว้า หนาวจ้อยผัดทางไฟ พากันฮ้องฮ่ำไห้ ขะเนียงลูกนั้นที่ยา ว่าคำเอ้ย เอ้ย เอ้ย เจ้ามาเห็นองค์พระ เพิ่นเที่ยวมากระทำความนะ พากันก้มงมหน้า เพราะนึกถึงเจ้าหัวซา ลูกชายหล้าของพ่อ แม่นเจ้าคิดจักหน่อยบ่ ยามพ่อแม่เดือดร้อน จรดาน เจ้าด่วนมานั่นละนา ลูกคำเอ้ย โอ้ โอ้ย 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 น้อง ในตอนนั้นพ่อแม่สองเขือเฒ่า เป็นขอทานตามบ้าน เลาะหาขอกินของที่เขาให้เขาทานจึงได้กินเต็มอิ่ม มื้อบางมื้อขอบ่ได้แท้ๆ ได้ข้าวปั้นเดียวก็แบ่งสู่กันกิน โยมพ่อโยมแม่ นี่ล่ะชีวิตคนบางในมื้อนี้ ยามเจ้ามีนั่นนา ให้เจ้าแบ่งแจกทาน ยามเจ้ามีให้เจ้าแบ่งทาน แบ่งปันเขือให้ แบ่งให้คนอื่น ทานให้คนให้ ทานปัจจัยบริจาค ทานไปโลด บัดบางมื้อมาคันมันบ่เที่ยงแท้ ฟ้าผ่าแล้งแท้ๆ เจ้านั่นสิทุกข์จน บัดนี้นั่น ชีวิตสองเขือเฒ่า ที่เคยเป็นเศรษฐีอยู่สบาย ตอนลาวมีลาวก็ขี้ถี่ ขี้ถี่ บ่แบ่งบ่ทาน มีแต่คิดไล่ คันว่าขายค้าต่างๆ ก็เอาแต่กำไร บ่หวังแนวอื่นแนวไกล ก็แนวนิสัยพ่อค้า แต่ว่าลาวก็ยังคิดน้อยอกน้อยใจ เวลาลาวไปขอทาน บางคนผู้เขาเจ้าใจดีเนี่ย เขาเจ้าก็ให้ แต่ผู้เขาเจ้าที่บ่ใจดีนำลาว ลาวก็บ่ได้ให้ เพราะฉะนั้นแล้วคนขอทานนี่จึงทุกข์ยากสุดที่ลำเข็ญ บัดนี้สองเขือเฒ่าหากินด้ามมื้อด้ามวัน คิดฮอดลูกอยู่ปานนั้น กล่าวมาถึงพระนันทิยะ ตัดสินใจได้แล้วว่าสิไปหาพระพุทธเจ้าเพื่อสิไปลาสิกขา สิไปลาสิกขาเพื่อสิได้สิกออกมาแล้วไปประกอบเวียกงานการทำต่างๆ หาเลี้ยงพ่อแม่ทั้งสอง เพื่อสิสร้างฐานะครอบครัวเลี้ยงพ่อแม่บัดเฒ่า สิสิกออกจากการเป็นพระ บัดนี้ตัดสินใจเดินทางไปทางขวา แยกทางขวาย่างไปวัดพระเชตวัน ตอนนี้นั่นสิพรรณนาเป็นกลอนยาวๆ ให้ได้ฟังสืบต่อไป บัดนี้ นันทิยะแยกทางขวา ไปฟังธรรมพุทธเจ้าที่อยู่วัดเชตวัน องค์พระเทศนา เรื่องมาตาปิตุคุณดังพระองค์นั้นทรงฮู้ ว่าเจ้ากูเคยเพียรเลี้ยงสนองคุณอุปถาก หากพวกเจ้าฮู้แล้วจงทำสร้างดอกอย่างเฮา สมัยหนึ่งพุทธเจ้าเกิดเป็นหน่อโพธิสัตว์ ชื่อสุวรรณสามได้ทดแทนบุญคุณทาน เฮาสรรเสริญผู้เพียรเลี้ยงสองเขือพ่อและแม่ เป็นพระสงฆ์ก็เฮ็ดได้ เฮาบ่ห้ามท่านผู้ใด พวกเจ้านั้นบิณฑบาตได้ ไผบ่อาจขอกินดอกทานเอ๋ย เป็นการผิดของศีลถ้าหากทำคือนั้น คันแม่นบิดานั้นกับมารดาทุกข์ยาก หากเจ้าให้ข้าวน้ำสองท่านก่อนกะควร เมื่อได้ฮู้ครบถ้วนในเรื่องเทศนา แม่นเป็นโยมหรือเป็นพระกะทดแทนบุญคุณได้ ตัดสินใจของผืนผ้าหุงเช้ามาออกบิณฑบาต ผ่านปราสาทหน้าบ้านที่เคยยังจึงพักเซา เลยบ่เห็นพ่อแม่เจ้าคือคำเล่าธรรมบาล ว่าแต่คนขอทานอยู่บ่อนใดก็นำจอง แนม หาสองเครือเฒ่า บางเทื่อนิมนต์เช้าฮับบิณฑบาตสาเกิน นั้นติยะยังเพิ่น ขอบว่าคิดอยากพรเจอหน้าพ่อแม่เคียง อันนี้นั่นคันแม่นแนววิ่งแล่นได้ บ่เป็นพระเป็นผู้ ย้านผู้ไปคืองัวที่แอบเกียนถืกแส ว่ายังไปจะเข้าคู่ เลี้ยวดูเก้าเนี่ย โอ้ นั่นแม่นโยมพ่อ อ๋อ นี่แม่นโยมแม่ นั่งอยู่แจตูบน้อย จึงแวะเข้าแล้วเล่ายืน กลืนน้ำตาอดกัน คันเสียจาเอิ้นว่าแม่ โอ้ย โอ้ย ซ้ำปากใส่กุญแจ ก็เลยอ้าบ่ขึ้น ยืนสะอื้นบ่อาจจา พอสลามาแท้ แม่กะแก่อยู่ไว้เดียว น้อ ยืนเหลียวดูแลมองบ่ห่างไกลเท่าใดนาน ความโศกาแก้มความเศร้า สำเมียมนในดอนอยู่ ทุเรศตาบ่น่าดู สงสารเด้อพรหมเทพฟ้า น้ำตาย้อย ว่ายาวลง โอ้ย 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 น้อ ในตอนนั้นพระนันทิยะ หลังจากที่ได้ฟังธรรมพระพุทธเจ้าเรื่องการอุปัฏฐากคุณพ่อแม่แล้ว ว่าเป็นพระเป็นสงฆ์ก็สามารถอุปัฏฐากเบิ่งแยงตอบแทนบุญคุณเพิ่นได้ พระนันทิยะจึงตัดสินใจว่าบ่สึก ด้วยความอาลัยอาวรณ์นำผ้าที่ตัวเองได้ทรงนุ่งมา ได้ถือเพศบรรพชิตมานี่ตั้งหลายฟ้าหลายปี จึงว่าบ่สึก อีกอย่างหนึ่งหน้าที่ของตนเองที่เป็นลูกก็อยากเฮ็ดให้มันแล้ว หน้าที่ในการเป็นพระก็ยังบ่ทันสุดสิ้น บ่ทันได้บรรลุอรหันต์ จึงได้ตัดสินใจบ่สึก แล้วก็เดินทางไปบ้านเก่าเจ้าของ ไปเห็นเฮือนเก่า ที่เคยเป็นคฤหาสน์ ถูกศาลเพิ่นติดตั้งไว้ว่าเป็นบ้านที่ล้มละลาย ติดหนี้ขายจำนอง พระนันทิยาไปยืนแลจ้องเบิ่งอยู่หั่น ก็ด้วยความหดหู่ใจว่าแม่กับพ่อเจ้าของเคยอยู่นี่มาแต่น้อยเท่าใหญ่ แม่นลาวสิไปอยู่ไสน้อ พระนันทิยะงวกซ้ายงวกขวา เอ๊ะ คันว่าเป็นคนขอทานนี่ คนขอทานเพิ่นไปอยู่หม่องใดแจใดว่าซั่น ก็เลยลองย่างบิณฑบาตไปนำ ตางหาพ่อหาแม่เจ้าของไปนำ ย่างไปนำ แลเบิ่งพ่อเบิ่งแม่เจ้าของไปนำ อยู่บ่อนใดน้อ อยู่แจเฮือนใดน้อ บางคนเขาเจ้าสิใส่บาตร เอิ้นเพิ่นนิมนต์เด้อ ข้าน้อยสิใส่บาตรว่าซั่น นิมนต์ก่อน เพิ่นก็บ่ได้ฟัง บางเทื่อเพิ่นใจเมื่อลอย จนไปฮอดระยะทางบ่อนหนึ่ง เห็นตูบน้อยๆ เก่าๆ ข้างกองขี้เหงื่อใหญ่ๆ แถวนั้น เห็นพ่อกับแม่เฒ่าๆ นั่งอยู่หั่น เห็นพ่อตู้แม่ตู้เฒ่าๆ นั่งอยู่ กำลังแบ่งข้าวกันกินอยู่ ข้าวปั้นหนึ่งน้อยๆ กับปลาปิ้งโตหนึ่ง มั่งปันข้าวให้กันกินอยู่ แบ่งข้าวสู่กันกินอยู่สองเฒ่าก็ได้ กินไปนำ จ่มไปนำ เอ๊ะ เห็นพระเจ้าพระสงฆ์มาบิณฑบาต อยากใส่บาตรก็บ่มีของใส่ บ่มีแนวสิกินก็ยากปานนั้น สิใส่บาตรพระเจ้าพระสงฆ์แฮ่งยากไปใหญ่ว่าซั่น พระนันทิยาไปเห็นแม่กับพ่อนั่งด้วยความ ร่างกายก็แฮ่งเฒ่าแฮ่งแก่ บ่ได้พ้อกันมาเกือบ 20 ปี บ่เห็นกันมาเกือบ 20 ปี พระนันทิยาไปเห็นพ่อกับผมงอกๆ แข้วหลอนๆ แม่นั่นก็หลังโก่งๆ คดๆ นางเฒ่า หนังยานพอแฮงแล้ว แต่ว่าด้วยความสัญชาตญาณมนุษย์ สิเฒ่าสิแก่ส่ำใด คันหิวก็ต้องลุกมากิน พระนันทิยายืนจ้องอยู่จั่งซั้น น้ำตาไหล ยืนน้ำตาไหล โยมพ่อโยมแม่ น้ำตาไหล สองเขือเฒ่านั้นกินข้าวกินไปกินมาแล้วก็งวกเบิ่งหน้ากัน แล้วก็เหลียวไปเห็นพระ เอ๊ะ ว่าซั่น ผู้เป็นพ่อก็เลยถามแม่ว่า แม่เฒ่าเอ้ย แม่นพระเพิ่นมาบิณฑบาตเช้า ข้าวเฮาสิใส่ก็บ่มี ให้เจ้ามนต์เพิ่นไปสู่เฮือนทางหน้าสา ว่าซั่น ขอนิมนต์พระคุณเจ้าเดินไปโผดบ้านใหม่พุ้นถ้อน พวกผู้ข้าคนทุกข์ไร้ขอข้าวเพิ่นกินอยู่นี่แล้ว ว่าซั่น บ่มีแนวสิใส่บาตรดอก พระคุณเจ้าเอ้ย ว่าซั่น ผู้เป็นแม่ก็เลยว่า โอ้ย นิมนต์สาเจ้าข้าไปทางใหม่พุ้นถ้อน เจ้าหัวซ่าเอ้ย แม่นพวกผู้ข้าคนทุกข์คนไร้ขอข้าวเพิ่นกิน บ่มีข้าวใส่นี่แล้ว ว่าซั่น ผู้พ่อก็เลยว่า เอ๊ะ แม่นเว้าหลายความหลายเทื่อจั่งซี้ พระองค์นี่คือมายืนแลจ้องเบิ่งหน้า แต่ผู้เฒ่าก็ตาฟางเบิ่งลูกบ่คักดอกแม่ใหญ่ แต่ว่าด้วยความที่แปลกใจ เอ๊ะ พระองค์นี่ปกติแล้วพระเพิ่นมาเพิ่นก็ต้องย่างกายไปทางใหม่ คันเฮาบ่ใส่เพิ่น เฮาบอกว่าบ่ได้ใส่แล้วเพิ่นก็ไปทางใหม่ แต่ว่าพระองค์นี่คือยืนซื่อๆ ว่าแต่ว่าซั่น แฮ่งนิมนต์เพิ่นแฮ่งยืนนิ่ง ยืนบ่ติงปานลูกหุ่น ว่าซั่น เจ้าผู้เนื้อนาบุญ โผดจั่งคือลูกผู้ข้า นิมนต์เรื่อยบ่ไป เกิดมาในชาตินี้ผู้ข้ามั่งแล้วกลับทุกข์ มีแล้วกลับลงจน ทุกข์ทวีไปหน้า เดี๋ยวนี้พวกผู้ข้าบ่เป็นคนคือเก่า มูลสิ่งของเครื่องเข้าก็สูญสิ้นเสื่อมสลายแล้ว ผู้ข้าตายจากเป็นนายบ้านมาเป็นหมู่ขอทาน ขาดหลักฐานเฮือนซานสิ่งของกระท่องใส่ บ่มีแนวสิให้ นิมนต์ไปโผดบ้านใหม่เถิด เอ๊ะ แต่ว่านิมนต์จั่งใดก็บ่ไป มนต์จั่งใดก็บ่เคลื่อน จึงแนมหน้าส่องไป จับคับคล้ายคับคา นึกขึ้นได้ว่าลูกนันทิยะ คันดูไปดูมาก็แม่นจริงจำได้ เห็นลูกชายยืนไห้น้ำตาไหลจนผ้าซุ่ม เบิ่งผ้าคลุมเปียกจื้นพอปานน้ำหยาดฝน โอ้ย ผู้เฒ่าผู้เป็นพ่อ แลจ้องเบิ่งลูกเจ้าของ จึงจำได้ โยมพ่อโยมแม่ เอ๊ะ แม่นลูกเฮาตั๋วนั้น ว่าซั่น บอกผู้เป็นเมีย ลูกเฮาตั๋วมายืนนั่ง ยืนไห้น้ำตาย้อยสะสะอยู่จั่งซั่น ว่าซั่น เห็นพ่อกับแม่ เห็นลูกแล้วก็คลานเข้าไปใส่นะ ด้วยความดีอกดีใจ ด้วยความปลาบปลื้มใจ ผู้เป็นลูกก็คู่เข่ากอดเอาแม่เจ้าของ นั่งไห้ใส่กัน โยมพ่อโยมแม่เอ้ย นี่แหละความทุกข์ความทรมานของพ่อเป็นแม่ ความฮักความหวงของลูกพ่อเป็นแม่ ถึงสิห่างลูกส่ำใดก็ตามแต่ ก็ยังฮักลูกคือเก่า บ่เคยปา บ่เคยลืม แต่ว่าพ่อนี่คิดเคียดให้ลูกเด้ คิดเคียดให้ลูก ย้อนว่ามีลูกผู้เดียวนี่ห้ามไว้บ่ให้บวช ก็ยังหนีไปบวช แทนที่สิสืบมูลสืบมั่ง เบิ่งเฮือนเบิ่งซาน เบิ่งกิจการบ้านเฮือน แต่ว่าด้วยความคิดฮอดลูกตัวนั้น ลืมคิดไป นั่งไห้ใส่ลูก กอดลูก ปรับทุกข์ปรับยากกัน บัดนี้หลังจากนั้น ผู้เป็นพ่อก็สิได้ว่าเป็นกลอนยาวๆ ให้ฟัง โยมพ่อโยมแม่ได้ฟังสืบต่อไป เติมน้ำมันก่อน บัดนี้ขึ้นกลอนยาวๆ ให้ฟัง บัดนี้ นี่ละน้อม เพิ่นว่าบุญขาดได้ ก็ได้พบกับตา เป็นย้อนบุญนำพาวาสนาคันนำให้ พาของเสียจะต้องได้ แม่นตกใดก็ขอบเต้า สิได้พ้อลูกหล้าบิดาโอกาสาน นันทิยาเอ้ย เดี๋ยวนี้พ่อแม่นั้นขาดทุกสิ่งนาประการ ขาดเฮือนซานหลักฐาน ขาดศูนย์ที่แนวใส่ ของใดๆ ก็เบิดเกลี้ย าง เหลือแต่กายที่แสนแก่ บ่มีฮอดผ้าแพ แต่สินุ่งกะขาดโยม ในปาณาตาบหลัง จั่งแม่นแห่งบาปหาย พ่อและแม่ส่ำตาย โอ้ย โอ้ย คันเจ้าสิกแต่เป็นเณร มาอยู่ครองเฮือนยาว ของบ่เบิดของเขา ครอบครัวเฮาต้องอบอุ่น เจ้าเป็นเนื้อนาบุญ พ่อแม่บุญขาดสิ้นนั้นเหลือไว้ตั้งแต่กำ น้ำตาพ่อเหือดแห้ง ตั้งแต่ลูกจะเลินไว้ ได้อายุ 16 ปี พ่อบ่มีดอกคำเว้า เสียน้ำตานำเจ้า ได้ 20 ปีกว่า บวชเป็นพระเป็นจัว พ่อกะเศร้าอยู่จั่งซี้ กันเดี๋ยวนี้กะดังกัน อย่าว่าพ่อขอดเขียว คนความเก่า คนความหลังเดิม โอ้ย พ่อบ่ซังแม่บ่ฮัก บ่แม่นจ๋าด้วยความแค้น มันแม่นคำที่พ่อเว้า มันแม่นคำที่พ่อว่า อยากขอบเจ้าบ่นำพา ยามพ่อแม่แก่เฒ่าบ่จักเว้าดอกทุกข์หลาย พ่อบ่ตายกะส่ำตายนี่แล้ว บ่มีแนวเสียคิดตอม ลูกคำเอ้ย โอ้ย โศกพ่อมีจั่งได้เห็น โศกพ่อมีจั่งได้พ้อง โอ้น้อนี่เจ้านายจน ลูกทั้งคนบ่อาจช่วยแก้ได้ แม่นสิเว้าไปไส พ่อกะเว้าแต่ความเก่า โอ้ย พ่อบ่ได้ให้เจ้าเต็มที่แล้ว พ่อสิจา ลูกก็มาด้วยความเศร้า พ่อและแม่อยู่ด้วยความเหงา คิดฮอดเจ้ากะบางพอง โอ้ย โอ้ย นี่ล่ะนะ เพิ่นว่าบุญบ่สมทอง มีเป็นกองทอฟางกะหาได้ว่าเฮาจน รู้ตนเดิม โอ้ย ลูกชายหล่า กลับมาหาบิดา กลับมาพ้ออยู่ใต้ลาง หญ้าที่มุงกะบางบาง ฝาแหมตองกะห่างห่าง ทางพื้นแม่นแผ่นดิน เสียนบ่ถึงผาสาทกว้าง กะเฮาตกกะปองดอกคำเอ้ย วาสนาบ่สมทอง พัดถืกโจรสิงปวน โลกของคนบ่เที่ยงมั่น คือคำลูกชายเก่า โอ้ย ตั้งแต่พ่อเกิดมา เพิ่งเคยทุกข์น้อครั้งนี้ แต่จบดีได้พ้อเจ้า มันแสนเศร้า อ่างมันหง โอ้ย น้อม นี่ถือเป็นคำที่พ่อเว้าต่อลูก บัดนี้ฟังนันทิยะภิกษุสิได้กล่าว เว้านำพ่อนำแม่ของตนเองสืบต่อไป บัดนี้ ภิกขุนันทิยะตานขันคำต่อโยมแม่ ไขกระแสวาดเว้าดอกจาตานกล่าวแถลง โยมแม่โยมพ่อเอ๋ย โลกนี้หนีบ่พ้น จนแล้วเล่ากลับมี มีแล้วกลับลงจน สัวดีนั้นพี่อ้วน ยามควันดีผีกะเฝ้า ยามควันหนีผีกะจาก ผู้มีมากนับมื้อน้อย ผู้มีน้อยนับมื้อหลาย ตายแล้วกลับเกิดได้ในชาติใหม่อนาคตเด้อ อันความอดกับความมีกะคู่กันมาพร้อมนะ คือดังผอมกับอ้วน ประมวลดูสิฮู้ที่ ทุกข์กะตายเป็นผี มีกะดังเขา จนเขาเอิ้นเจ้าว่าคน ผู้เพิ่นหนีโลกพ้น เพิ่นเอิ้นว่าอรหันต์ โอ้ย มนุษย์ในสงสารบ่อาจหนีไปหมดนะ จมอยู่ตมของเปื้อน ได้วนเวียนตายอยู่ดียาก หากผู้ใดบ่ฮู้กะเลยหลงซ้ำความใหม่ นั้นเตียฮ้องไห้ พอเป็นพระสามัญ บ่ทันถึงอรหันต์ จึงได้ลำพันเศร้า จังว่าสงสารเด้อ สงสารสองเขือเฒ่า บ่มีความสิอยากอ่าน ได้แต่ปลงสังขารมนุษย์เนาะ มนุษย์เอ๋ย บ่เคยพอ กะจังเห็นกรรมมีเวร โอ้ย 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 หนอ ตอนนั้นนั้นเตียฮู้หน้าที่ เฮ็ดตามคำพระสัตถา จึงอาสาอุปถัมภ์พ่อแม่ตนตามเรื่อง โยมพ่อโยมแม่เอ๋ย พ่ออย่าเคืองแม่อย่าฮ้อน อนาถอนลูกสิสวย ลูกบ่ปาลูกบ่ปล่อย ลูกสิเลี้ยงพ่อแม่เจ้าให้สองตูมนั้นตอบคืน คนสิพากันเว้าพื้น ลูกบ่ตื่นละอาใจ ไผสินินทาขวัญลูกบ่สนใจด้วย อาสาดูตะพองหวย ทำบุญหาประดับธาตุ สิออกบิณฑบาตเลี้ยง สุวรรณมื้อบ่ให้เคือง ว่าแต่ลูกได้เลี้ยง พ่อกับแม่ให้เป็นสุขเด้อ ละกำทน ทุกข์บ่จมเลยนอนเสยไว้ มาตาปิตุอุปัฏฐานัง เอตัมมังคารมุตตมัง ไผผู้ใดหาเลี้ยงพ่อแม่ตนจนชีพก่อน เพิ่นว่าเป็นมงคลโลก เลี้ยงพระก็เลี้ยงได้ บ่ขัดข้อต่อวินัย ยุติกาพักไว้ บั้นความโศกโศกา เทศนาคำสอนภาคคดีตีเรื่อง เลี้ยงสุนทรให้โยมฮู้ เลี้ยงเอาเองตามหน้าที่ ทุกข์อย่าฟ้าวว่าทุกข์ มีอย่าฟ้าวว่ามี มีแล้วกลับทุกข์ได้ กะเมืองไตนั้นมากหลาย อาตมาผู้เทศน์เรื่องกะหวังเพื่อเตือนสอน ภูมิบิดรมารดา ลูกบวชเฮียนอย่ากันท่า บุตรธิดาควรจำข้อคติก่อนไว้แน่ การเลี้ยงพ่อเลี้ยงแม่เป็นหน้าที่ของลูกเต้า ตะพ่องเฒ่าดอกเพิ่นตาย ดีสวายกับพ่อแม่ของตนเด้อ อย่าสู่ลืมคุณโน บาปกรรมสินำต้อง ลูกผู้ชายข้อยของ อย่าสู่ลืมพากันบวช อย่าฟ้าวเบียดง่ายหายคนไว้แน่ก็ดี นั่นที่อย่าทำหน้าที่ เลี้ยงพ่อแม่ของตน จนสมเด็จทศพลศาสดาย่อยอง ท่านทั้งสองพากันบวชตอนเฒ่า แม่เป็นภิกษุณี พ่อเป็นภิกษุแก่ ในที่สุดพระพ่อแม่ กี่กับพระลูกด้วยก็ดีล้น บวชสู่คนได้หลุดพ้น สู่นิพพานนั่นละนา สัตถาโย